8번 홀 파3 110m. 거리는 짧은 파3 홀이지만 이 홀도 항상 좀 슬라이스성 앞바람이 부는 홀입니다. 네. 더군다나 지금 이 또 그린 주변에 페널티 구역이 있기 때문에 바람 계산을 잘해야 될 것 같아요. 넉넉한 클럽 8번 아이언 공략이었고요. 네. 잘 쳤다. 오, 나이스. 감사합니다. 이번에 컨트롤샷 나쁘지 않았어요. 버디 기회죠. 예. 글씨지. 아, 미안해. 나 글씨 못 써. 알아보면 되지. 알아보기만. 윤혜림 선수는 9번 잡았습니다. 한 클럽 짧게 선택을 했고요. 예. 하지만 이 샷 가까이 붙진 않았네요. 슈티 없어? 있어요. 꺼내면 돼요. 하지만 더 멀다고 또 들어가지 말란 법은 없으니까요. 예. 가야 될 것 같은데. 오케이. 두 선수가 아직까지 퍼팅으로 좋은 장면을 연출하지는 못하고 있는데요. 이 그린 경사뿐만 아니라 잔디의 결도 세심하게 읽어야 하는 그린입니다. 네. 먼저 윤혜림 선수의 버디 시도입니다. 오, 들어갔어요. 과감했어요. 예. 아주 자신 있는 퍼팅이 한 차례 나왔는데요. 다시 한번 볼까요? 오, 나이스. 스트로크의 크기를 충분히 만들어주면서 전혀 스트로크에 흔들림이 없었습니다. 네. 아주 좋은 퍼시였어요. 다음은 정인아 선수. 반드시 성공을 해야 이번 홀 비기고 지나갑니다. 오, 아하. 하지만 이 번 놓치면서 다시 윤혜림 선수가 원업으로 앞서면